지금부터 본격적으로 만나게 먹어볼게요. 하여튼 이 라면인데요, 광고는 절대 아닙니다. 절대 아니에요. 라면에 물을 부어놓고 딴짓거리를 했더니 라면이 우동이 돼버렸는데요. 그러다 보니까 젓가락이 안 되면 이렇게 뚝뚝 끊어져요. 그래서 말이죠. 숟가락으로 먹어야 됐단 말이죠. 제가 이 라면을 오늘 두 번째 먹는 건데요. 오, 카레 라면이라고. 카레 라면. 저 맛은 기가 막히더라고요. 네. 딱 그냥 꾸리. 하여튼 요새 농심에서 많이 뭐 까리 꾸리 이렇게 다 해놓네요. 양파 넣고 김치 넣고 깍두기 넣고 깍두기 올리고 먹어봅니다. 으씨, 그렇지 않아서 떨어지네. 에휴. 요새 2주 정도 잠을 제대로 못 자게 했더니요, 몸 상태가 많이 안 좋습니다. 자꾸 너는 왜 갑자기 끙끙거리니? 야, 일로 올라오세요. 일로. 너 출연 좀 해달라 하잖아. 거기 가만히 있어. 그리고 이거는 내 거는 아빠 보니까 밥이니까 먹으면 안 되는 게요. 사람 먹는 거야. 사람 먹는 거는 절대 안 돼. 대통령이 와도 안 돼. 하느님이 와도 안 돼. 응? 알았어? 알았니? 거기 가만히 기다려. 기다리고 있으면 뭐가 온다? 행운이 온다. 말을 잘 들으면 뭐 어떻게 된다? 자다가도 간식이 생긴다. 끙끙거리지 마, 임마. 누가 바깥에 있어? 예. 그러는 거 아니라니까. 지집은 쫓겨나. 응? 저가 말이죠. 아이고, 제가 말입니다. 왜 이러니? 누가 보면 저가 못된 여자겠네. 양파를 엄청 나게 좋아해요. 오.
여기다 그냥 밥을 더 말아야 되겠네요. 잠시 후에 뵙겠습니다. 이제 지금부터 지금부터가 아니라 밥을 터서 다시 더 먹습니다. 아무도 없어. 와, 못해요. 아이, 뭐, 무서워서 덜덜덜 떨구니. 예? 너 남자 맞아? 야, 저거 남자 맞아? 없어요, 아무도. 없다니기. 야, 밥 좀 먹게. 그만 치죠. 괜찮아. 진짜 괜찮아. 아주 괜찮아. 야, 엎드리세요. 이거, 꼬리가 왜 딱 붙어 있어? 무섭게 무거워서, 임마. 어? 내가 다 이기는데. 아, 올라오면 안 되고, 밥 먹으니까 올라오면 안 되고, 어? 네가 올라오면 내가 숟가락질 못하지. 숟가락질 못해서 밥을 못 먹고, 숟가락질 못해서 밥을 못 먹으면 어떡하니? 엎드리세요. 아, 없어, 이제. 갔는지 없는지 하여튼, 잘못된 소리야. 그만. 양파. 좋아. 어떻게, 아침밤이, 아침 겸 점심이 된 것 같은데요. 그래도 어쨌다 맛이 있다. 지금 말입니다. 지금 현재 KBS 드라마 똑수리 오형제를 부탁해를 보고 있는데요. 신이 어머니가 어떻게 해서 애를 낳는데 젊었을 때요. 애를 버렸는데요. 그 아들이 어쩌어쩌 해서 엄마를 알면서 슬퍼지는 내용이에요. 하여튼 강추합니다. KBS 주말 드라마 똑수리 오영재를 부탁해 봐보세요. 상당히 재미가 좋아 진짜 좋아요. 얘냐 말이죠. 제가요 드라마 강의구랑요 강의구는요 엄청 좋아요. 근데 드라마 보면서도 사람이 배울 점이 무짐막지하게 많다는 사실 아시나요? 아시겠죠? 물론 여전히 말이 많구나. 밥이나 후딱후딱 드시게. 뭐니?
카레 라면에서 카레 밥으로 변신해서 맛있게 먹고 있는데, 진짜 깍두기가 끝내줍니다. 진짜로요. 이 깍두기가 싸울 때는 거의 생이었었거든요. 근데 익으니까는 더 기가 막히게, 고가 막히게 맛있군요. 진짜로입니다. 하여튼 요새 지난주 언제냐, 토요일이죠. 토요일에 병원 가서 약을 처방하였군요. 감기 기운도 있고 온몸도 막 쑤시고 결리고 쑤시고 해서, 그래서 내일까지 먹어야 돼서 하여튼 일단 아침, 점심, 저녁을 다 먹어야 됩니다. 약을 세워 먹어야 되기 때문에 그렇다는 얘기죠. 별소리가 많아, 진짜 많아. 오늘도 아침밥 맛있게 진하게 잘 먹었습니다. 여러분의 힘으로 현재 구독자 수가 800명 하도 12명이 됩니다. 진심으로 감사드리고요. 앞으로도 많은 성원 부탁드릴게요. 구독과 좋아요는 저에게 많은 힘이 됩니다. 여러분 사랑합니다. 오늘 촬영은 여기까지. 충성 아디오스. 바이바이 바이바이야. 트림이 나올 뻔했어요. 감사합니다. 행복한 수요일 대시 없어서 안녕.